इन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेमे प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमतिथेर्यो विधर्ता आद्रश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याहे भगप्रणेतर्भगसत्यराधो भगेमान् धियमुत वततण्णः भगप्रणोदनजगोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामे उदेतानीं भगवन्तस्यामोत प्रपित्वौत मध्ये अह्ना उदोदिता भगवन् सूर्यस्य भगं देवानागुं सुमतौ स्यामे भगदेव भगवागुं अस्तु देवास्तेन वयं भगवन्तस्यामे तन्त्वा भग सर्वगिज्जो हवीमिशनो भगपुरजेता भवेः समध्वरा दोषसो नमन्ततदिग्रावे वै सुचरे पतादे अर्वाचीनं वसवितं भगण्णो रथमिवाश्व वाजिने आवहन्तु अश्वावतीर्गोमतीर्न वुषासो वीरवती सतमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना दूजं पातः स्वस्तिभिः सतानः यो मा अग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवतादि नमः। युवा सुवासाः परिवीते आगात् स उश्रेयान् भवति जायमानः तन्धीरासः कवच उन्नयन्ति स्वाधियो मनसा देवयन्तः। वरुणकलशदेवतादिभ्यो नमो नमः। वस्त्रयुगलं समर्पयामि। It's ఓకేలే, తర్వాత తుడుచుకుంటారు మీరు. కింద ఫ్లోర్ తుడిచారు ఇందాక, ఇప్పుడేమో గ్యాస్ దాని మీద పెట్టండి. అమ్మ. ఓసిడి వెంటనే. మనగరుల్లి చెప్పండి. తత్వాజామి బ్రహ్మణ వందమానः తదాశాస్తి యజమానో హవిర్భిः అహేడమానో వరుణే హవోద్యురుషకుం సమానే ఆయుः ప్రమోషీः నాగపాశే ధరం హృష్టం రత్నోకే ద్యుతివిగ్రహం శశాంగం ధవళం ధ్యాయేత్ వరుణం మకరాసనం మకరాసనే కాం గంగాం సవ్యవామే కరద్వయే నీలోత్పలం పూర్ణకుంభం దధతి శుక్లరూపిణి వరుణే కలశే దేవతాదిభ్యः ఆవాహితో భవే స్థాపితో భవే సన్నిరుద్ధో భవే సన్నిహితో భవే అస్మిన్ గృహే జలసాన్నిధ్యం కురు సమస్తం సంపూర్ణం కురు. వరుణాద నమః ఆవాహయామి. పెట్టండి. వరుణాద నమః ఆవాహయామి. ఫైవ్ టైమ్స్ తీర్థం పెట్టండి. వరుణాద నమః పాద్యం సమర్పయామి. వరుణాయ సుధా ఆచమనీయం సమర్పయామి. వరుణాయ స్వాహ అర్ఘ్యం సమర్పయామి. వరుణాద నమః స్నానం సమర్పయామి. స్నానానంతరం ఆచమనీయం సమర్పయామి. వస్త్రార్థం ఉపవీతార్థం ఆభరణార్థం అక్షతాన్ సమర్పయామి. అది అక్షత వేసేయండి. ఆభరణార్థం అక్షతాన్ సమర్పయామి. గంధపుష్పాక్షతైः సకలారాధనే సువర్చితం. అర్చన చేయండి, అర్చన చేయండి. ఓం వరుణాయ నమః. ఓం ప్రచేతసే నమః. ఓం స్వరూపిణే నమః. ఓం అపాంపతరే నమః. ఓం తీర్థరాజాయ నమః. ఓం జలాధినాథాయ నమః. ఓం హిరణ్యశృంగాయ నమః. ఓం పశ్చిమేశాయ నమః. ఓం నవనదీనాం పతరే నమః. హర్షిణీ అంబా సుప్రియాదే వరుణాయ నమో నమః. నానావిధాని పరిమళే పత్రే పుష్పాణి సమర్పయామి. చేపలు మీరు జరుపుకుంటారు, నేను గుచ్చుకుంటాను అసలు. ఇదో మంచిగా. చాకు గుచ్చుకుంటుంది. అమ్మా గంట కొట్టండి. చేయండి మీరు గంట. అఘోరేభ్యో ఘోర ఘోరతరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రూపేభ్యः. చెప్పండి కరుణాది నమో నమః. అఘనాశే ప్రచార్థం ధూపం ఆక్రాపయామి. అక్షర తీసుకోండి. చెప్పండి తైలం త్రివర్తి సంయుక్తం వహ్నినా యోజితం మయా గృహాణం మంగళం దీపం త్రైలోక్యే గిరావహం వరుణాదే నమో నమః. దీపార్థం అక్షతాన్ సమర్పయామి. దీప తీర్థం ప్రోక్షణ చేయండి. భూర్భువస్సువః భూర్భువస్సువః భూర్భువస్సువః. అన్ని ఫలాలు. భూర్భువస్సువః భూర్భువస్సువః భూర్భువస్సువః. ఉందిలే, చూస్తుంది. 3 టైమ్ కౌంట్ చేయండి. ప్రాణాపాన వ్యాన సమాన ఉదాన బ్రహ్మాదిభ్య స్వాహ. ప్రాణాపాన ఉపాన బ్రహ్మాదిభ్య స్వాహ. ప్రాణాపాన సమాన ఉదాన బ్రహ్మాదిభ్య స్వాహ. అన్ని ఫలాలు టచ్ చేయండి. చెప్పండి అమృతే అమృతాననే అమృతోద్భవే అమృతవర్షిణి అమృతస్వరూపిణి అమృతం అమృతం శ్రావజే శ్రావజే స్వాహ. కరుణాది నమో నమః. కదలీఫలం నివేదయామి. తాంబూలం సమర్పయామి. స్వర్ణపుష్పే దక్షిణాం సమర్పయామి. ధ్యానం ఆవాహనే షోడశే ఉపచారే పూజాను సమర్పయామి. మనం మంత్రం చెప్పిస్తాము, మీరు అస్తు అస్తు చెప్పండి. అస్తు చెప్పండి. అక్కడ తీర్థం వేసేయండి. శాంతి పుష్టి తుష్టి వృద్ధి అవిఘ్నం ఆగుష్యం ఆరోగ్యం అచలమైశ్వర్యం ధనధాన్య సమృద్ధి గోబ్రాహ్మణేభ్యః శుభం భవతు. ఐశాన్యాం అహిర్దేశే ఆగ్నేయాం యత్ పాపం తత్ప్రతిహతమస్తు. సర్వశోభనం అస్తు. సర్వా సంపదః సంతు. మహాదేవే ప్రియతాం ప్రియతాం భగవాన్ మహాదేవ్ దజః. చెప్పండి వరుణాదే నమో నమః. సకలారాధని సువర్చితము. కాస్త టచ్ చేయండి. ఓం వం వరుణాదే నమః. ఓం వం వరుణాదే నమః. 108 టైమ్స్. ఓం వం వరుణాయ నమః. వరుణాయ నమః. వరుణాయ తమ పుణ్య మంత్రం చెప్పిస్తాము. దర్భ టచ్ చేయండి. ఓం వం వరుణాయ నమః. దదిగ్రావిణో ఆకార్షం జిష్ణోరస్య వాదినః సురభిణో ముఖాగ్రత్రణాజోగుంసితారుషత్ ఆపోహిష్టామజో భువస్థానం.